พี่น้อง พ้อกันอีกแล้ว ระหว่างหมอลำใจเกินร้อย บอย ศิริชัย ปะทะกันกับโตเกียวมิวสิก ผู้ใหญ่บ้านฟินแลนด์ พี่น้องเอ๋ย รอบที่แล้วนี่ เอ๊ะ บ่แม่นเดือนที่แล้วนี่ติหือ ก็ไปปะทะกันอยู่กรุงเทพฯเนาะ จัดโดยพระประแดงโปรโมชั่น ผู้จัดรายใหญ่พระประแดงโปรโมชั่น ไปจัดอยู่กรุงเทพฯ คือสิแม่นเดือนที่แล้วนี่เนาะพี่น้อง ล้านแตกสู่สนาม ไปสนามใดล้านแตกหมด พี่น้องเอ๋ย บัดนี้เพิ่นก็เลยขอคิวอีก อยากได้คิวอีกแน่ คิวปะทะกันระหว่างผู้ใหญ่บ้านฟินแลนด์กับหมอลำใจเกินร้อยเนี่ย หาคิวให้แน่ มาเดือนนี้ เดือนมกราก็ได้คิวตรงกันอยู่สองมื้อ วันที่ 7 นี่ วันที่ 7 นี่แสดงอยู่กินซ่ารังสิต วันที่ 8 อยู่พระประแดงอาเขต พี่น้องเอ๋ย แต่วันที่ 7 นี่พิเศษหน่อย พิเศษไม่หน่อยหรอก พิเศษมากๆเลย ชนิดว่าทั้งลูกชิ้น ทั้งซี้น ทั้งหมู ทั้งเนื้อ เต็มจาน เต็มถ้วยพูนเลย พิเศษจริงๆ เพราะว่าฝั่งหมอลำใจเกินร้อย บอย ศิริชัยนี่ มีแอน อรดีไปด้วย ปะโถ บ่เป็นธรรมดาเด้อ คันแอน อรดีไป พี่น้องเอ๋ย ฝั่งผู้ใหญ่บ้านฟินแลนด์ มีเจนนี่ได้หมดถ้าสดชื่นไปด้วย ป๊าด ผู้ติดตาม 6 ล้านเด้เจนนี่น่ะ บ่เป็นธรรมดาเด้พี่น้องเด้อ บัดนี้เอฟซีทั้งสองกำสองฝ่ายแตกโคบโคบหัวดำกุมกุมกิมคิม พี่น้องเอ๋ย อย่าว่าแต่หม่องนั่งหม่องยืนก็บ่มีพี่น้อง ป๊าด โพดโพบักโมบักแตง สนามแรกกินซ่ารังสิต ล้านแตกดังโป๊ะ พระประแดง พระประแดงโปรโมชั่น ยิ้มจนปากฉีกฮอดกะงอน ดีใจหลาย ขายบัตรขายตั๋วได้เต็มที่ มื้อแรกนะพี่น้องเอ๋ย มื้อแรกเขาเจ้าก็ไปยามกันเนาะ บอย ศิริชัย ผู้ใหญ่บ้านฟินแลนด์ แอน อรดี เจนนี่ได้หมดถ้าสดชื่น เขาเจ้าก็ไปยามกัน ถ่ายรูปนำกัน ชื่นชมกัน จั่งซี้ล่ะ ศิลปินนำกัน ฮักแพงแบ่งปันกันไว้ พี่น้องเอ๋ย โลกมันแคบ บ่แม่นโลกกว้าง จักหน่อยก็โงกโค้งมาหากัน ฉะนั้นแล้ว ใจดีใจงามใส่กัน ฮักแพงแบ่งปันกัน อย่าหาซังกันเด้อ ศิลปินทั้งหลาย รักกันไว้เถิด เราเกิดร่วมแดนไทย วันแรกวันที่ 7 แสดงอยู่กินซ่ารังสิต วันที่ 8 ก็ไม่น้อยหน้าน้อยตา คนนี่แตกโคบโคบโดยมืดฟ้ามัวดินไม่รู้มาจากไหน ทำไมเอฟซีเขาเจ้าหลายคักแท้ โพดโพบักโมบักแตงบักอือบักโตน วันที่ 8 ทางบอย ศิริชัยก็มีแอน อรดีเหมือนเดิม แต่ทางผู้ใหญ่บ้านฟินแลนด์นี่วันที่ 8 นี่เจนนี่ไม่ได้ไป แต่คนก็หลายเหมือนเดิม พี่น้องเอ๋ย โอ้ย ข้อยอยากเป็นพระประแดงโปรโมชั่นเด้ ลาวคือสิได้กำไรคักได้กำไรแน่ว่ะพี่น้อง ป๊าด คนหยังมาหลายคักแท้ คนอีสานเด้เนาะ ไปอยู่ทางพุ้นนั่นน่ะ คนภาคอื่นก็สิเบิ่งปนอยู่ดอก แต่แฮ่งบ่หลายส่ำคนอีสาน คนอีสานนี่มันมักม่วนอยู่แล้ว แต่โคบโคบพี่น้องเอ๋ย วันที่ 8 นี่อยู่ที่พระประแดง พระประแดงอาเขต พี่น้องเอ๋ย บัดนี้นายห้างทวีชัย นายห้างท็อปไลน์ไดมอนด์ก็ไปยามฮอดหลังเวทีพุ้นเด้ ไปยามบอย ศิริชัย ไปยามแอน อรดี บัดนี้ทางพุ้นเวทีโตเกียวก็ไปยามผู้ใหญ่บ้านฟินแลนด์ ไปยามดอกรักดวงมาลา โอ้ย นายห้างลาวก็เป็นผู้หลักผู้ใหญ่ดีอยู่เนาะ ลาวไปกำลังใจทุกกำทุกฝ่ายพี่น้องเอ๋ย โอ้ สุดยอดเด้อ คันปะทะกันยามใดได้เรื่องโลด ก็ยังว่าล้านแตกสู่สนาม ก็ยังว่า ว่าแต่ให้เขาเจ้าว่างตรงกัน คันแม่นว่างตรงกันนี่ โอ้ย พระประแดงโปรโมชั่นจับชนกันทันทีเลย กำไรเป็นกอบเป็นกำ สุดยอด ช่วงนี้เป็นปีทองของสองคณะนี้จริงๆ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ